อน้อมน้อมแด่พระผู้มีพระภาค อรหันตสัมมาสัมพุทธเจ้า ผู้เป็นบรมครูของมนุษย์และเทวดาทั้งหลาย เวลาต่อไป จะน้อมนำพระธรรมคำสอนพุทธเจ้า มาเว้าสู่เฮาทั้งหลายฟัง เพื่อให้เกิดข้อคิดสะกิดใจ น้อมนำไปพิจารณา ดูแจ้งเห็นจริงตามเหตุและผล เพื่อจะทำตนให้พ้นไปจากทุกข์ทั้งหลายทั้งมวล บัดนี้ก็เป็นล่วงเลยมา พุทธศักราช 2553 ขึ้น 14 ค่ำ เดือน 11 มื้ออื่นก็เป็นขึ้น 15 ค่ำ เดือน 11 เอิ้นว่าวันเพ็ญ เดือน 11 เป็นวันออกพรรษา ตามเฮาเอิ้น ตามภาษาเพิ่นเอิ้นว่า วันมหาปวารณา คำว่าปวารณา ก็หมายถึงการบอกกล่าว ให้ซึ่งกันและกัน ของคณะสงฆ์ พระศาสดาพระสัมมาสัมพุทธเจ้าของเฮา พระองค์มองไปถึงจิตใจของคนหลายคน อันเกิดขึ้นมาจากหลายตระกูล จากพ่อแม่ ออกจากบ้านจากเฮือน จากคนจัณฑาลทุกข์ยากไร้ จนถึงพระมหากษัตริย์ เชื้อราชวงศ์ มาบวชในศาสนา มีความคิด มีทิฏฐิ มานะ ทิฏฐิก็คือความเห็น มานะก็คือความถือตัว แตกต่างกัน ถ้าคนรวยก็ถือยศถือศักดิ์ ถ้าคนทุกข์ก็บ่ถือยศถือศักดิ์ เมื่อเป็นเช่นนั้น เมื่อมาอยู่ในศาสนาพระธรรมวินัยของพระศาสดา บางคนผู้ถือยศศักดิ์ ที่เจ้าของเกิดมานาน อายุผ่านกาลวัย เฒ่ามาจักหน่อยมาบวช หรือเจ้าของเกิดมาในเชื้อราชวงศ์ตระกูลสูง เพราะในครั้งพุทธกาลผู้บวชส่วนมากตระกูลที่ออกมาบวชใหม่ๆ ก็มีแต่เจ้าชาย เชื้อราชวงศ์ออกบวช เพราะพระพุทธเจ้าพระองค์ก็เป็นเจ้าชายแห่งกรุงกบิลพัสดุ์ พระอานนท์จั่งซี้ก็เป็นเจ้าชาย ล้วนแล้วแต่เป็นเจ้าชาย ออกบวช บางคนออกบวชแล้วก็ยังมีทิฏฐิมานะ บางคนเรียนสูง เป็นคนร่ำรวย เป็นคฤหบดีเศรษฐี มีบริวารบวชนำเป็นพัน มีลูกน้องอยู่นำเป็น 500 ก็มีทิฏฐิมานะ เมื่อมีทิฏฐิมานะ ก็บ่สามารถ บ่อยากให้ผู้ใดบอกกล่าว เลยบ่ฮู้ความผิดเจ้าของ บาดนี้ผู้ต่ำต้อยด้อยศักดิ์ เกิดมาบ่ร่ำรวย เป็นคนลูกชาวบ้าน ชาวไร่ชาวนา คนทุกข์ยาก เห็นว่าเพิ่นเป็นกษัตริย์ เป็นผู้ที่มียศถาบรรดาศักดิ์ร่ำรวยมาบวช ก็เกิดความเกรงใจ แม้นเพิ่นจะทำผิดอยู่ก็บ่กล้าจะบอกกล่าว ติเตือน มันก็เป็นไปเพื่อทำให้เกิดความเลอะเลือนฟั่นเฟือของพระธรรมวินัย เฮ็ดผิด บางครั้งบ่ฮู้ว่าตนเองเฮ็ดผิด เพราะบางคนก็อาจจะลืมไป การต้องอาบัติ พระพุทธเจ้าเว้า เพราะการลืมสติบ้าง เพราะหลงลืมสติ เพราะเข้าใจผิดบ้าง เข้าใจในสิ่งที่ควรว่า สิ่งที่บ่ควรว่าควร เมื่อเป็นเช่นนั้น จึงได้มีการปวารณา คำว่าปวารณาก็คือบอกกันว่า เมื่อจำพรรษาออกพรรษาปั๊บ พระสงฆ์ทั้งหลายบ่กล่าวหยังก็ถือว่าออกพรรษา แต่เพิ่นให้ปวารณา ถ้าอยู่ด้วยกันสององค์สามองค์ หรือถ้าอยู่ผู้เดียว จำเป็นบ้างก็ไปหาหมู่คณะอุปัชฌาย์อาจารย์ ไปปวารณาไว้ว่า สังฆัม ภันเต สงฆ์ทั้งหลายจงฟังคำของข้าพเจ้า เมื่อใดข้าพเจ้ามีทิฏฐิมีความเห็นไปผิดจากพระธรรมวินัย ขอท่านทั้งหลาย สงฆ์ทั้งหลาย จงเป็นผู้บอกกล่าวเตือนได้ ข้าพเจ้าจะบ่เครียด สิบ่โกรธ ผู้อาวุโสเว้าก่อน ต่อมาผู้หนุ่มน้อยก็เว้าตาม สังฆัม ภันเต สงฆ์ทั้งหลาย จงฟังคำข้าพเจ้า ข้าพเจ้าขอปวารณาตัวไว้ว่า เมื่อใดที่ข้าพเจ้าลืมหลงสติไป ได้เฮ็ดผิดพระธรรมวินัยข้อใดข้อหนึ่ง ขอท่านทั้งหลาย สงฆ์ทั้งหลายจงบอกกล่าวติเตือน ข้าพเจ้าจะบ่ได้มีความเคลือบแคลงสงสัยเกิดอคติ นี่คือการปวารณา เอิ้นว่าวันมหาปวารณา บางครั้งก็เอาวันออกพรรษา บางครั้งก็เป็นวันสังฆสามัคคีปวารณา เลื่อนออกไปจากวันเพ็ญเดือน 11 อาจจะเป็น 2 ค่ำ 3 ค่ำ พระสงฆ์ทั้งหลายประชุมกัน พร้อมกันในสังฆมณฑล ปวารณาร่วมกัน เอิ้นว่าบอกกล่าวกันว่า ให้ติให้เตือนในสิ่งที่ข้าพเจ้า ในสิ่งที่กระผมได้เฮ็ดผิด เมื่อถูกติเตียนแล้วก็จะบ่เครียดให้ แต่ล่วงเลยมาปัจจุบัน พระภิกษุสงฆ์บวชมาก็บ่ได้เข้าใจถึงพระธรรม พระวินัย อันเป็นภาษาบาลีบ่ได้เรียน บวชมาน้อยๆ 2-3 เดือนก็บ่ฮู้จัก บ่ได้เรียน บ่มีผู้บอก หรือบอกอยู่บ่จำ ก็เลยบ่เข้าใจ คิดว่าเป็นการที่ภาวนาออกพรรษา คันบ่ได้ว่าออกพรรษาบ่ได้ อันนั้นคือความเข้าใจผิด อันที่ถูกก็คือภาวนา เมื่อภาวนาแล้ว ถ้ามีผู้บอกว่า เอ้า ท่านเฮ็ดนี่ ตัวนี้มันผิดศีล ผิด เป็นอาบัติ พระสงฆ์เพิ่นเอิ้นว่าเป็นอาบัติ ก็สิบ่เครียดให้ เพราะคันได้ภาวนาร่วมกันแล้ว ต้องยอม ผู้นั้นเมื่อเห็นบุคคลหนึ่งที่อาวุโสหรือน้อยกว่าเจ้าของอาจารย์ก็ตาม ลูกศิษย์ก็ซ่าง เฮ็ดผิด ลูกศิษย์ก็สามารถบอกเตือนสติอาจารย์ว่าสิ่งนี้เฮ็ดมันผิดอาบัติข้อนั้นข้อนั้น อาจารย์ก็สิได้สติแล้วก็สัพพตา เลยไปฮอดสัพพตา สัพพตาปัจจโยคิมิ ว่าผม กับผม ดูก่อนอาวุโส ดูก่อนภันเต ผมต้องอาบัติสัมพหุลาหลายๆ วัตถุ ทุกกฏบ้าง ปาจิตตีย์ นิสสัคคีย์บ้าง อุกาสะ ปัสสถาภันเต ความหมายว่าท่านรู้บ่ อาวุโสท่านฮู้บ่ ภันเตท่านฮู้ระลึกได้อยู่บ่ อามะภันเต อามะอาวุโส ระลึกได้อยู่ ความหมาย อาวุโส ผมระลึกได้อยู่ว่าผมเป็นอาบัติ ปาราสีอาวุโส อามะภันเต ปัสสะภันเตตาปฏิโย เมื่อท่านระลึกได้แล้ว จงให้สำรวมต่อไป อย่าเฮ็ดผิดอีกเด้อ สาธุ สุถูภันเต สังวริสามิ ผมสิสำรวม บ่เฮ็ดผิดอีก ข้าน้อย นั่นเอิ้นว่ายอมรับผิด แต่การกระทำโดยกายวาจาใจ บาปก็คงเป็นบาป กรรมก็คือเป็นกรรม เอาคืนบ่ได้ แต่พระพุทธองค์ให้ยอมรับผิดในสิ่งที่ตนเองทำ เอิ้นว่ายอมรับผิดชอบ ผิดก็ต้องยอมรับ ชอบก็ยอมรับ บ่แม่นอยากได้แต่ชอบละผิดบ่เอา พระสงฆ์ทั้งหลาย อันผู้ถูกอบรมโดยดีในพระธรรมวินัย ย่อมเป็นผู้ที่มีจิตใจกว้างขวาง ฮู้จักเหตุจักผล คุณและโทษ ยอมรับฟังคนอื่นได้ ยอมฟังคนอื่นสรรเสริญได้ ยอมฟังคนอื่นติเตียน เว้าติฉินนินทาได้ แล้วจั่งนำไปพิจารณา นั่นเพิ่นเอิ้นว่าบุคคลผู้ฝึกดีแล้ว อริยสาวกในพระธรรมวินัย ในศาสนาของพระองค์ผู้ฝึกเจ้าของ ย่อมยอมรับคำติเตียน ติฉินนินทา ฟังคำติฉินนินทา ฟังคำคนอื่นได้ แม้นโตจะอายุแก่ บวชมานานผ่านวัย หรือแม้นโตจะหนุ่มน้อย เรียนมาสูงก็ตาม เป็นมหาก็ซ่าง ย่อมยอมรับผู้ที่บวชใหม่ๆ เพราะบางครั้งเฮาอาจจะเผลอสติไปบ้าง นั่นเพิ่นว่า จึงให้ธรรมเปิดให้เป็นคนจิตใจกว้างในพระสงฆ์ นั่นจึงเอิ้นว่าเป็นวันมหาปวารณา ก็เลยเข้าไปหาญาติโยมทั้งหลาย ญาติโยมทั้งหลายในครั้งพุทธกาลมากมายก่ายกอง บางคน โดยเฉพาะปัจจุบัน เฮาอาจจะบ่ทันได้เข้าใจเรื่องศาสนา บางครั้งพระสงฆ์เขาเจ้าครูบาอาจารย์ อยู่ในวัดวาศาสนา พระพุทธเจ้าห้ามการขอ ภิกษุทั้งหลาย ภิกษุใดไปขอ ขอแก่คฤหัสถ์ คือญาติโยม ผู้บ่แม่นญาติ ได้มาขอจีวรก็เป็นอาบัตินิจจคียปาจิตตี ผ้าเป็นนิจจคีย์ ตัวเป็นปาจิตตีย์ เมื่อนุ่งทุกครั้งเป็นอาบัติทุกกฎ พระวินัยของพระ เป็นผ้าบ่บริสุทธิ์ เว้นแต่จากบุคคลนั้นเขาได้ปวารณาหรือเป็นญาติ คำว่าญาติในศาสนาพระพุทธเจ้าก็นับถึงตระกูลของพ่อ พ่อใหญ่แม่ใหญ่ พ่อโต พ่อทวด ลูกหลานเหลน ลูกหลานเหลนดอน นั่นนับเจ็ดชั่วโคตร นอกนั้นบ่นับ ถ้าเขาปวารณาจั่งได้ แม้แต่การจะขอสิ่งใดก็ตาม ขอเงินคำกำแก้ว ขอใช้สอยก็ตาม เสื้อผ้าหน้าแพร ถ้าเขาปวารณาสิ่งใดก็ขอได้เฉพาะสิ่งนั้น เพราะฉะนั้นพระสงฆ์จึงขอบ่ได้ เว้นแต่ว่าเขาปวารณา คันไปขอเพิ่นปรับเป็นอาบัติ ผิดศีลพระ ได้มาก็เป็นอาบัติ เงินทองของแก้ว เครื่องใช้สอยเสื้อผ้าหน้าแพร เพราะฉะนั้นญาติโยมผู้เข้าวัดก็ต้องศึกษา ต้องเข้าใจคำว่าปวารณา คำว่าปวารณาก็คือปวารณาไว้ก่อนจะเข้าพรรษาหรือออกพรรษาเห็นหน้า นิมนต์อาจารย์ ข้าน้อยขอปวารณาไว้ มีกิจธุระการใดสิใช้ในเรื่องเวียกการงาน ดังเช่นโชเฟอร์รถจั่งซี้ คันอาจารย์มีหยังสิใช้ข้าน้อยบอกเด้อ นั่นคือปวารณา เมื่อใช้ก็บ่เป็นอาบัติ ลางเทื่อเขาบ่ได้ปวารณาไปใช้ ไปเอิ้นใช้เขาก็เป็นอาบัติ เพราะฉะนั้นบางคนจึงบ่เข้าใจจึงว่า เป็นหยังคือใช้แต่ผู้เดียว สมมุติคันแม่นอาตมาใช้ เขาบ่ได้ปวารณาไปใช้ พระพุทธเจ้าเพิ่นก็ปรับ เป็นหยัง มันมีในครั้งก่อน ผู้มีศรัทธาใช้โลดอาจารย์นิมนต์ แต่ว่าเมียเขาพัดบ่พอใจ ใช้ดูแต่ผัวเฮา เพราะบ่ได้ปวารณาไว้ แต่เขาปวารณาก็ใช้ได้ บานเสื้อผ้าจีวร อยากได้ผ้าจีวรขาด พระพุทธเจ้าเพิ่นว่า ถ้าผ้าเสียหาย มีขี้โจรลักผ้า ผ้าถูกไฟไหม้ ภิกษุทั้งหลายขอเขาได้เฉพาะผ้านุ่ง พอได้ปิดอวัยวะไปหาเอา แต่คู่มื้อนี้ตัวนั้นมันบ่มี ผ้าบ่อึด ก็เลยตัดไป บัดนี้ผู้ฉลาดในศาสนา ก็จึงต้องใช้คำปวารณา ข้าน้อยขอปวารณา ถ้าครูบาอาจารย์พระสงฆ์หลวงปู่ครูบาอาจารย์ ต้องการอยากได้ผ้า ผ้าขาดเขิน สิ่งใดขาดเขิน ยาขาด ขีลานเภสัช ยาขาดเขิน อยากฉันหยังบิณฑบาต ให้บอก สิหามาให้ นั่นคือคำปวารณา เมื่อภิกษุไปขอเขา ก็บ่เป็นอาบัติ อยากฉันนั่น อยากฉันนี่ ก็บ่เป็นอาบัติ เพราะเขาปวารณาไว้ว่าคันอยากบอกข้าน้อยโลดเด้อ สิเฮ็ดมาให้ฉัน แต่ว่าก็มีคนเคยปวารณา อาตมาก็บ่เคยได้ขอ อายเพิ่น ไถ่ทุน ผู้มีศรัทธา คันอยากฉันอันนั้นอันนี้ให้บอก บางคนปวารณาเรื่องผ้า ต้องการผ้าให้บอก ขาดเขิน ภิกษุไปขอบ่เป็นอาบัติ แต่ขนาดไปขอนำพ่อนำแม่นำอ้ายนำชายเจ้าของบ่เป็นหยัง แม่นบ่ปวารณาก็บ่เป็นอิหยัง หมายความว่าคนอื่นต้องใช้คำปวารณา เขาต้องเว้าไว้ก่อนจึงไปขอได้ นี่คือพระธรรม นี่คือพระวินัยของพระพุทธเจ้า เฮาทั้งหลาย เข้าวัดเข้าวาก็ควรศึกษา ถ้าว่าศึกษาลางเทื่อเฮาสิบ่เข้าใจ คือใช้แต่ผู้นั้นแท้น้อ เฮาอยากให้ใช้อยู่ เพิ่นคือบ่ใช้ เฮาบ่ได้ภาวนา บ่ได้บอกไว้ เพิ่นก็บ่กล้าสิใช้ ถ้าใช้ไปแล้ว ก็กลัวซึ่งอาบัติ ก็กลัวพระพุทธเจ้าเพิ่นก่อนเพิ่นสินิพพาน พระพุทธองค์ก่อนจะปรินิพพาน พระอานนท์เขาไปถามว่า ภันเต ภควา ข้าแต่พระผู้มีพระภาคผู้เจริญ เมื่อพระองค์ปรินิพพานไปแล้ว พระองค์สิมอบให้ผู้ใดเป็นผู้บริหารแทนพระองค์ในสงฆ์นี้ พระสัมมาสัมพุทธเจ้าว่า ดูก่อนอานนท์ เธอสิสำคัญหยังกับเฮาเล่า ดูก่อนอานนท์ ธรรมและวินัยที่เฮาตถาคตตรัสไว้นั่นละ คือศาสดาของพวกเธอทั้งหลาย เพิ่นบ่ได้มอบให้พระองค์ใดองค์หนึ่ง แต่มอบให้สงฆ์ทั้งหลายเป็นผู้ดูแล แต่เอาธรรมและวินัยเป็นศาสดา เพราะฉะนั้น พระธรรมก็คือคำสั่งสอน เป็นตัวแทนพุทธเจ้า พระวินัยก็คือศีลของพระ ของเณร 10 ข้อ ของแม่ชีหัวโล้นแปดข้อ ของแม่ออกห้าข้อ นั่นล่ะพระพุทธเจ้า เพิ่นว่าศาสดา คือพระธรรมและวินัย ถ้าเฮาบ่เคารพพระธรรมและวินัย ก็คือบ่เคารพพระพุทธเจ้า ถ้าบุคคลใดเคารพพระธรรมและวินัย บุคคลนั้นก็ชื่อว่าเคารพพระพุทธเจ้า เพิ่นจะว่าบุคคลใดเห็นธรรม บุคคลนั้นสิเห็นเฮา บุคคลใดเห็นเฮา บุคคลนั้นจะเห็นธรรม แม้นจะมีพระพุทธเจ้ามาแสดงธรรมอยู่ต่อหน้า ถ้าบ่มีความเอื้อเฟื้อ พอใจหยั่งลง ใส่ใจ บ่ได้ให้ความเคารพ ก็แสดงว่าเฮาบ่เคารพพระพุทธเจ้า ฟังไปแล้ว เฮ็ดไปแล้ว ก็บ่เกิดผล เพราะการเคารพ บัดนี้มาปัจจุบันพระปฏิมากรทั้งหลาย พระพุทธรูปเป็นตัวแทนพุทธเจ้า เป็นรูปธรรม พระธรรมเป็นนามธรรม พระธรรมอันครูบาอาจารย์กล่าว อาตมากล่าวก็ดี ครูบากล่าวองค์ใดก็ตาม หลวงปู่หลวงตาสิเว้าผิดๆ ถูกๆ แน่ก็ซ่าง แต่สิ่งนั้นเป็นพระธรรม เฮาต้องเคารพในธรรม การเคารพเป็นเวลานั่งฟัง นั่งด้วยความเคารพ บ่แม่นลางคนนั่งฟังเทศน์ เปิดหนังสือเบิ่งก็ปานนั้น คู่มื้อนี้มีโทรศัพท์ฟังเทศน์ มีผู้โทรมาเทิงคุยพร้อม ก็เป็นการบ่เคารพในพระธรรม นั่นความเคารพ แล้วเฮาสิไปนั่งภาวนา ไปเจริญสมาธิ ไปเฮ็ดหยังมันสิเจริญ เพราะเฮาบ่เคารพ เคารพในพระธรรม เคารพในสิกขาคือศีล ศีลนี่ต้องเคารพ เพราะเฮายังไกลเรื่องศีลอยู่ ตลอดระยะเวลาที่มาอยู่นำก็ 10 กว่าเดือน ก็ยังไกลศีลเติบ บ่ทันเข้าใจ ศีลห้าเป็นศีลสมาทานอยู่ตลอด เป็นนิจอยู่เรื่อยๆ แต่ศีลแปดคันสมาทานต้องเคร่งครัดขึ้น ถ้าอุโบสถศีลถ้าบ่แจ้งก็ละศีลบ่ได้ ถ้าศีลแปด เฮาก็บ่ควรเฮ็ดให้ผิด เฉพาะคืนเดียวบ่กี่ชั่วโมง ลางเทื่อเฮาล่วงเกินเลยไปบ่เคารพ ในสถานที่ในศาสนา วัดวาอาราม เอิ้นว่าเขตอภัยทาน เขตอภัยทาน ทานแปลว่าให้ทุกสิ่งสารพัด บ่มีขัดทางทานสิทอดเททานเกลี้ยง ทานบักงิ้ว บักมี่ นุ่นหมอนหมุนหัว ทานปูนยา ทานังกะวะ เพราะหวังบุญล้น อันนั้นทานภายนอก แต่ทานอันประเสริฐคือทานภายในอีก ญาติโยมทั้งหลายให้ทานโดยการเอาของมาจังหัน ทาน 100 ครั้งก็สู้การให้อภัยทาน คำว่าให้อภัยทานคือให้ชีวิตเป็นทาน ให้เลือดเนื้อเป็นทาน เขตอภัยทานในวัด สิ่งที่อยู่วัด ไก่กาหน้าหม่ง สิ่งที่เป็นมีชีวิต เฮาควรเว้นวรรค เอิ้นว่าเขตอภัยทาน คันสมาทานศีลแปด บั้นศีล ควรเว้นวรรค เว้นวรรคไว้จักหน่อย ถ้าบ่สมาทานก็แล้วแต่กรรมของเจ้าของ แต่คันอายุเฒ่าแก่มาแล้วก็ควรเว้นวรรค พอสมควร พอหลีกได้หลีก เขตอภัยทาน ไก่กา หมูหมาเป็ดไก่ เข้ามาสู่ศาสนาวัดวาอารามก็หวังพึ่ง นกหนูปูปีกลางโตเป็นบางหม่อง บินมาอยู่ในวัด ก็หวังพึ่งฮ่มพระธรรม ความเยือกเย็นของศีลธรรมคำสอนพระเจ้า มีพระสงฆ์องค์ข้าเจ้าประกาศยามมื้อเช้ายามมื้อแลง เห็นความสงบ เห็นความเยือกเย็น พวกเฮาทั้งหลาย ก็ยังใจลงเป็นอภัยทาน ให้อภัยแก่สัตว์ทั้งหลาย ตลอดถึงเพื่อนสหายหมู่อยู่ด้วยกัน โดยคำเว้าก็ดี โดยการกระทำบางอย่าง เมื่อล่วงเกินกันก็ควรให้อภัย นั่นประเสริฐกว่าการให้ทานโดยวัตถุ ให้ทานวัตถุ 100 ครั้ง สู้การให้อภัยเทื่อหนึ่ง อภัยทานภายในเทื่อหนึ่งบ่ได้ คำว่าอภัยทานบางครั้งเขาอาจจะเว้าผิดใจเฮา อดเอา บางครั้งเขาอาจจะกระทำผิดใจเฮา อดเอา เขาอาจจะล่วงเกินเฮาในสิ่งใดสิ่งหนึ่ง อดเอา เอิ้นว่าอภัยทาน การจะอดได้มันเป็นเรื่องยาก ลองมีผู้มาด่าซี้หน้าด่าจะฮ้าย เทื่อสิอดได้บ่แม่นเรื่องง่าย เพราะฉะนั้นเพิ่นจึงว่า มันประเสริฐกว่าการถืออาหารมาจังหัน มาจังหัน 100 มื้อ สู้การอภัยทานเทื่อหนึ่ง มีผู้มาด่าให้บ่เครียด เครียดอยู่อดเอาบ่ปาก ก็แล้วไป นั่นว่าอภัยทาน สัตว์สาในวัดวาอาราม ไก่กาก็ดี อันจะมีชีวิตต่อไป เฮาก็ควรพยายามหลีกเลี่ยงให้ เพราะฉะนั้นเพิ่นจึงว่า ได้เต่าก็ดี เอาไปปล่อยวัด ไปโผดมัน ผู้ใจบุญ ผู้หนึ่งน้ำลายเหี่ยโจกๆ อยู่ แต่คันเอามาวัดก็เลยโผดบ่ได้กิน พี่น้องทั้งหลาย บางคนบ่เข้าใจเรื่องศีล มีไก่อยู่วัดก็ตาม มีปลาอยู่วัดก็ตาม มีสัตว์อยู่ในวัดก็ตาม พอได้ก็ค่อนเหมาะเอาซะ มันก็เลยทำให้เฮาเข้าวัดแล้ว สมเข้าวัดดูๆ เป็นตาได้บุญหลาย บุญก็ได้อยู่ บาปก็หาบนำ เพราะในเขตนั้นเขตอภัยทาน เฮาบ่เคารพสถานที่อันศักดิ์สิทธิ์ อันจะมีสรรพวิญญาณทั้งหลายผู้ตายไป ที่มีจิตใจงดงาม ได้มาเข้าเฝ้าพุทธองค์ พุทธรูป รูปพระพุทธเจ้า เมื่อจะไปตั้งที่ใด มนุษย์ทั้งหลายได้ทำสักการะบูชา เจ้าฟ้าราชากษัตริย์เมื่อมองเห็นแล้วก้มกราบ เลยลงไปพวกผีสางนางไม้เทวดา เขามีความเคารพยำเกรงฮักยิ่งนักพระพุทธรูป ฮักกว่าคนเฮา เคารพยำเกรงกว่าคนเฮา จึงควรให้ความเคารพพุทธสถาน ปฏิมากร พระพุทธรูป เอิ้นว่าพุทธสถานในที่ศาลา เพิ่นบ่ให้ใส่เกิบขึ้นมา เป็นการบ่เคารพ สมมุติ นั่นเป็นการบ่เคารพโดยการใส่รองเท้า มันจะเป็นกรรมต่อไป ทำให้เป็นคนเกิดมาพิกลพิการได้ ตีนบาด ตีนเพ ตีนหักได้ เพราะกรรมเจ้าของในการกระทำ เคารพ คืออาตมามีลูกศิษย์ลูกหาหลาย และก็ตนเอง หลายๆ รุ่นมาอยู่นำ จะพยายามเว้าถึงความเคารพในพุทธรูป ในโบสถ์ก็ดี ในศาลาก็ดี ต่อหน้าปฏิมากร บ่ให้ลูกศิษย์ไปยืนคลุมผ้า ให้หลีกออกไปไกลๆ คือกันกับแม่ใหญ่นั่งอยู่เดี๋ยวนี้ ก็ถือว่าอยู่ต่อหน้าพระพุทธรูป อยู่ต่อหน้าพระพุทธเจ้า เฮาแสดงความเคารพส่ำใด ใจเฮาก็สิเย็นลงส่ำนั้น ถ้าบ่ให้ความเคารพโดยการกิริยามารยาท คำเว้าคำจามาอยู่ต่อหน้าพระพุทธรูป ก็ให้สำรวมลง ถ้าออกไปอยู่เดิ่นจั่งเฮาก็เว้าอีกแบบหนึ่ง อยู่ต่อหน้าที่ซุมสงฆ์ เฮาก็ให้ความเคารพ ลางเทื่อคำเว้าเฮาเว้าเล่น แต่มันก็เป็นกรรมใส่เฮา เว้าหยอกซื่อๆ ก็เป็นกรรม เพราะว่าเพิ่นเปรียบพระพุทธเจ้า เพิ่นเว้าถึงว่าพระสงฆ์สามเณรนี่ ส่ำกันกับไม้ขีดไฟ ส่ำกันกับไฟ ผู้ใดไปจับบ่เป็นมันสิไหม้มือ คันเข้าไปหาพระบ่ฮู้เคารพ หม่องนั่งครูบาอาจารย์ หม่องอยู่หม่องเซาก็ขึ้นไปเหยียบไปย่ำ ครูบาอาจารย์สามเณรอยู่ก็ย่างโยงๆ ไป เป็นแม่ญิงก็ย่างโยงๆ ไป มันก็สิเป็นกรรม กรรมตัวนั้น คันเป็นผู้หญิงผัวสิบ่ได้ดังใจ ได้ลูกก็บ่ได้ดังใจ มันสิเว้ายาก บ่ฟังความ ได้ผัว ผัวก็มีจิตใจออกห่างนอกใจ เพราะความเว้าเฮาเว้าบ่เป็น เพราะการกระทำกิริยามารยาทเฮาแสดงออกบ่เป็น พระคนโบราณเพิ่นจึงเว้าเปรียบใส่ศาสนาว่า เข้าไปหาพระสงฆ์องค์ข้าเจ้า หมอบ หมอบเข่า หัวเท้าง่ายาง ซุยซ้ำซาลากขี้ดินจำก้น หมอบได้คลานได้แฮ่งดี พระสงฆ์เจ้าอ่อนน้อมถ่อมตน ก่อนสิให้ยกมือใส่หัว ยกใส่หัวเฮา บ่ได้ยกใส่หัวเพิ่น เมื่อจะออกมายกถอยออกแล้วเขา อานิสงส์มันสิส่งให้ทำให้เฮาเป็นผู้ที่ประกอบไปด้วยธรรมสี่ประการ อายุ วรรณะ สุขะ พละ และเป็นคนที่ให้คนทั้งหลายสิให้ความเคารพ ถ้าเฮาเคารพคนอื่น คนอื่นสิให้ความเคารพเฮา ถ้าเฮาทำความเคารพอ่อนน้อมต่อสมณะชีพราหมณ์ คนอื่นก็จะให้ความเคารพเฮา เฮาเคารพด้วยวาจา เขาก็สิเกรงขามด้วยวาจา เฮาเคารพด้วยใจ คนก็สิเกรงขามด้วยใจด้วยกาย ในพระธรรมวินัยพระพุทธเจ้าเพิ่นจึงเว้า พระภิกษุสงฆ์อยู่ในบ้านก็ดี อยู่ในวัด ถ้าเมื่อมีพระเถระกล่าวขึ้น พระสงฆ์ที่รองลงมาสิบ่ให้เว้า เป็นหยัง ถ้าเว้าสวนผู้หนึ่งก็คุยกันซิมกัน พระเถระก็เว้า ก็เป็นการบ่เคารพในสงฆ์ ในพระวินัย ก็เป็นกรรม ทำให้คนอื่นบ่เคารพเจ้าของ เพิ่นจึงวางพระวินัยไว้ ถ้าบ่เคารพเป็นอาบัติทุกกฎผิดศีล เพิ่นให้เคารพเมื่อพระเถระเว้าอยู่ ถ้าจำเป็นจะถาม ก็ต้องยกมือประนมมือขึ้น ขอโอกาสผู้ข้าข้าน้อยถาม ยกมือประนมมือขอโอกาส ส่งผลให้ถ้าเป็นพระภิกษุสงฆ์ ถ้าเป็นครูบาอาจารย์เขาก็จะมีคนเคารพ มีลูกศิษย์ลูกหาให้ความเคารพ เพราะการตนเองเคารพครูบาอาจารย์มาแต่ก่อน ถ้าเป็นฆราวาสญาติโยม ถ้าได้เป็นผู้นำคน ลูกบ้านก็สิให้ความเคารพยำเกรง ถ้าเป็นพ่อเป็นแม่ลูกก็สิเชื่อถ้อยฟังคำ อ่อนน้อมถ่อมตนบอกได้ฟังความ แต่คันบ่เป็นจั่งซั้น ถ้าบ่เคารพได้ ลูกก็สิบ่เชื่อถ้อยฟังคำ ลูกก็สิถูไปทางหนึ่ง พ่อกับแม่กับลูกคนละเรื่องคนละราวจิตใจ สอนได้ก็บ่ฟัง เว้าความหนึ่งมันเว้าทับสี่คำห้าคำ บ่แต่เว้าขึ้นลูกสาวปล่อยเว้าลัด เพราะการที่คนนั้นบ่ได้เคารพในพระธรรม ในสถานที่คำสอนพุทธเจ้า นี่เป็นสิ่งที่เฮาควรตระหนักพิจารณาผู้เข้าวัด เพราะเฮาทั้งหลายเข้าวัด วัดแปลเป็นเครื่องที่วัดไปสู่จิตใจของเฮา เอาใจมาวัดกัน แต่บ่ให้ผิดกัน คำโบราณเพิ่นว่า คนเบิดบ้านกินน้ำส้างเดียว เที่ยวทางเดียวบ่เหยียบฮอยกัน คนเบิดบ้านกินน้ำส้างเดียว พระธรรมวินัยคำสอนพระเจ้า หลั่งไหลลงมานี่ หลั่งไหลลงมานี่ พระธรรมคือกันกับน้ำ ผู้ใดนำไปดื่มสิชุ่มเย็น ถ้าผู้ใดบ่นำไปดื่มบ่ชุ่มเย็น แม่นสิมีครูบาอาจารย์กล่าวแสดงอยู่ก็ตาม คันเจ้าบ่ฟังบ่ใส่ใจ มันก็บ่ชุ่มบ่เย็นบ่อิ่ม ส่ำกันกับมีแอ่งน้ำ เฮาบ่ไปกิน เฮาก็บ่อิ่ม บ่เกิดความคลายกระหาย เพิ่นจึงว่าคนเบิดบ้านกินน้ำส้างเดียว คือพระธรรมวินัย เที่ยวทางเดียวบ่เหยียบฮอยกัน เที่ยวทางเดียวบ่เหยียบฮอยกัน มาวัด บ่ให้เหยียบฮอยกัน บ่ให้ลบหลู่กัน ด้วยการฐานะว่าเจ้าของรวย ด้วยว่าเจ้าของที่อายุแก่กว่า ด้วยว่าเจ้าของที่เกิดมานานผ่านวัย ว่าเจ้าของมีความรู้หลาย บ่ให้ดูถูกกัน ให้ฮักกันคือพ่อคือแม่ คือเอื้อยคืออ้าย ลูกหล้า อีนาง บักหำ อีพ่อใหญ่แม่ใหญ่ ให้อภัยกัน เพิ่นจึงว่าเที่ยวทางเดียวบ่เหยียบฮอยกัน ถ้าเฮ็ดจั่งซั้นได้ก็ถือว่าเฮามีธรรม มีธรรมอยู่ในใจ สมกับการเข้าวัด เสียสละทรัพย์ เสียสละสิ่งภายนอกออกไป เงินคำบางอย่าง ซื้อแนวอยู่แนวกิน สิ่งที่จะได้ เฮาต้องควรเอาธรรม ทำให้ใจเฮาเป็นผู้ที่ให้อภัย บริสุทธิ์ผุดผ่อง มองโลกในแง่ดี มองให้เห็นสมณชีพราหมณ์ หวังอนุเคราะห์เพิ่น พระสงฆ์องค์เจ้านี่บ่มีบ้าน บ่มีเฮือน บ่มีไฮ่นาตากล้าคือเฮา เฮามีบ้านมีเฮือนไฮ่นาตากล้า มีลูกมีผัว พระสงฆ์เจ้าเมียก็บ่มี ลูกก็บ่มี มาอยู่นำกัน งอมๆแงมๆ แต่ทำประโยชน์ให้แก่บ้านเฮาบ้าง ประโยชน์หยัง วัดเกิดขึ้น มีพระสงฆ์มาเฝ้า ถ้าบ่มีครูบาอาจารย์มาเฝ้า วัดเฮาสิฮ้าง ฮ้าง ไผสิเฝ้า ผู้ใดสิกล้าเสียสละผัวมาบวช ผู้ใดสิกล้าเสียสละเมียมาบวช ผู้ใดสิกล้าเสียสละลูกสาวมาบวช เสียสละลูกชายมาบวช ฟ้าวเฮียนให้มันจบปริญญา ผู้ใดสิกล้าเสียสละเจ้าของมาบวช เป็นชี เป็นพระ รักษาศาสนาวัดวาอาราม ผู้คนอยู่ได้เสียสละเติบ เลยไปหั้น พระสงฆ์มีคุณประโยชน์ บัดยามเจ็บเป็นเอ็นอุ่นตายมา ตายปั๊บใจขาดอยู่โรงพยาบาล อันดับแรก ไปมนต์ไว้ถ้าแม่ หลวงปู่ พ่อทาน เตรียมไว้แล้ว ซังปานใดก็ซ่างพระ ลางคนเกิดมาบ่เคยใส่บาตรจักเทื่อ เห็นพระไปบิณฑบาตทีละครั้งนั่น แม่งๆ ตีกองเดิกกองแลง ละครั้งอ้าว บิณ หาขออีกแล้วเว้ย หัวขวนซ้ำ บัดยามตายผัดฟ้าวใส่ไวปานหยัง คันมนต์เพิ่นบ่มาเคียดให้ขนาด มนต์คือบ่มาเนาะพระนี่ แต่ว่าบัดยามบ่ตาย ทำประโยชน์แก่เพิ่นมากน้อยปานใด คิดให้ถูกเอิ้นว่า พระสงฆ์เจ้าบ่มีไฮ่นาตากล้า คิดง่ายๆ อย่างหนึ่งว่าเลี้ยงครูบา เลี้ยงพระสงฆ์ไว้ถ้าให้เพิ่นจูงออกหน้าไปเผา ไว้ถ้าจูงอีพ่อ ไว้ถ้าจูงอีแม่ ไว้ถ้าจูงผัวเฮา เมียเฮา ลูกเฮา ไปป่าช้าพอได้เผา ตามประเพณี ไปนิมนต์มาก็เสียซอง เพิ่นว่า เสียซอง พระก็บ่อยากได้ซองดอก ไปหัวเหลี่ยมแมบๆ ย่างคิวธูปคิวเทียน แต่งพาข้าวให้ไปกินใกล้โลงศพ เทิงจูดธูปโอดกันกับปานนั้น ใส่ซอง 100 บาท เพิ่นว่าหลายเติบ ตั้งแต่เจ้าของก็บ่ไปนั่งกินได้ล่ะอยู่โลงศพ เปิดโลงล้าง นั่น ถามว่าครูบามักอยู่บ่ บ่ได้มัก แต่ว่าเพราะความอนุเคราะห์ บ่แม่นว่าอยากให้แม่ออกตายดูๆ นี่แม่ พอได้เงินสวดกินข้าย บ่ได้มัก พอมิตร แดดฮ้อน ย่างผ่าแดด อยู่ในเฮือนอ่ำๆ เทิงคิวธูปคิวเทียน ไปนั่งเหื่อย้อยปับๆ ปากบ่ได้จักคำ บ่จ่มบ่เว้าซ้ำ เพิ่นนิมนต์ว่าให้นั่งไปสวดให้ ก็เลยสวดให้ ไปฮอดหลังเฮือนยังคากินเหล้าเมายาอยู่ ไปนั่งถ่าเป็นชั่วโมง จนเมาธูปเบิด เพิ่นบ่แม่น พระสงฆ์นั่นบ่แม่นพ่อ แม่นแม่ แม่นอ้าย แม่นชาย แต่เพิ่นก็เฮ็ดนำได้ บัดยามนั้น บัดยามพ่อเฮาตาย แม่เฮาตาย เอื้อยอ้ายเฮาตาย ผัวเฮาตาย เมียเฮาตาย เพิ่นก็เฮ็ดนำได้ บ่จ่มจักคำ ใส่ซองให้ 100 บาทก็บ่จ่ม บ่ใส่ให้ก็บ่จ่ม เพิ่นบ่ได้ว่า ฝนตกก็ได้แข่ง กางคันจ้องเปียกพอยอด คันอย่างหนึ่งพระสงฆ์พระเจ้าก็ดีหลายเติบ บ่แม่นอยากได้ซองปัจจัย เพิ่นจึงว่ามีครูบาอาจารย์พระสงฆ์ ถ้าบุคคลเฮามองให้เป็น จงมองเห็นคุณและประโยชน์ อย่างน้อยๆ เลี้ยงครูบาไว้ถ้าจูงไปป่าช้า ยามคิดฮอดอีพ่ออีแม่ตายมา จักมื้อหนึ่งแม่พ่อตายสิฝันเห็น เสียบ่ได้ใส่ ใสล่ะครูบา ครูบาบ่พอ ไปมนต์มาบักไกล เสียค่ารถตื่ม สากอนิจจาหาอีพ่ออีแม่เพิ่นบ่ได้ใส่เสีย บ่ได้เคี้ยวหมาก บ่ได้กินข้าว ไปมนต์มาอีก บ้านอื่นก็แล่น เพิ่นก็มาให้ บางอนุเคราะห์ ในพระสงฆ์ว่าเจ้า ถ้าเฮาคิดให้เป็นควรพิจารณา วัดวาอารามนี่เป็นสิ่งที่พึ่ง ตั้งแต่เบื้องต้นจนตลอดบัดสุดท้าย เฮ็ดเฮือนหลังบักใหญ่มีนา 100 ไร่ ตายไปแล้วส่วนมากก็ไปอยู่ในวัดเบิดคู่คน บ่มีผู้ใดไปอยู่เฮือน เขาแฮ่งย้าน ตายไปแล้ว แม่ตายไปแล้ว ฝันเห็นอีแม่บ่ทันหนีจากเฮือนว่าซั่น โอ้ย มาสิอยู่ได้ ฝันเห็นอีแม่อยู่เฮือน ย้านบักใหญ่ ไปหาครูบาอาจารย์มาสวด มาขับ มาไล่ มากัน เอามาไว้วัด หม่องสิอยู่แท้ๆ นั่นอยู่วัด เฮ็ดธาตุให้อยู่หั่น เขาเมือบ้านเขาก็ไล่หนี จั่งว่าวัดนี่เป็นที่พึ่งสุดท้าย เฮาทั้งหลาย ถ้าเฮาคิดเป็น พิจารณามองเห็นประโยชน์ เฮาสิฮู้ว่ามันสำคัญยิ่งนัก สำหรับตัวเฮา สำหรับพี่น้อง หลายๆ คน ทุกคนด้วย สิยศถาบรรดาศักดิ์ร่ำรวยปานใดกะไปหม่องเดียวกันอ้อเนาะ ทุกข์ๆ ยากๆ กะไปหม่องเดียวกันนั่นอ้อเนาะ มีเกียรติหรือบ่มีเกียรติกะซ่าง เป็นครูกะตาม เป็นเจ้านายปานใดกะไปหม่องเดียวอ้อเนาะหั่น สมสุดท้ายกะไปอาศัยพระ เป็นครูเป็นเจ้าเป็นนายลางคนดูถูกพระ เบ้ปากใส่ ตีระฆังตีกลองเฮ็ดบุญ โอ้ จนเฮ็ดบุญหาเงินตั๊วพระนี่ ว่าพระเฮ็ดบุญหาเงิน บ่เข้าใจ บัดยามตายไปแล้ว ลางโตยืนไห้วือๆ บ่มีพี่น้องลูกหลานมาเฮ็ดบุญหา สิไปหาครูบาอาจารย์ก็อยากอายเพิ่น บ่กล้าเข้ามาใกล้ ก็เลยเป็นผีอยู่หั่นอีกนมนาน ฮ้องไห้ไก่ขัน ลูกหลานก็บ่มาวัด เพราะพ่อใหญ่แม่ใหญ่บ่พามา คิดว่าพี่น้องมาแล้ว คันสิมาก็อายครูบาอาจารย์ ก็เลยเป็นผีเฝ้าป่าไว้หั่น จนกว่าสิเบิดกรรม จนกว่าสิคิดออก มีลูกมีหลานผู้มีบุญเกิดมา คิดทำบุญหา ถ้าลูกหลานผู้ยังอยู่บ่ทำบุญหา ก็บ่ได้ไปเกิดไปขานง่าย รอจังหวะ หิว สิไปกินนำไผ กินได้ต่อเมื่อเอาให้พระ จึงว่าเฮาสิฮักพ่อฮักแม่ฮักเอื้อยฮักซายพี่น้องผู้ตายไปแล้ว เฮาอยากให้เพิ่นเสื้อผ้าหน้าแพร ก็ต้องอาศัยพระสงฆ์นี่ละเป็นไปรษณีย์ผู้ส่งให้ อยากให้พ่อแม่กินหยัง ก็อาศัยพระ หมากพลูบุหรี่เอามาถวายพระ ลางเทื่อเอาไว้ถวายฝากไปให้อีพ่ออีแม่ ข้าวสลาก ข้าวประดับดิน เงินคำกำแก้ว เฮาหยอดลงใส่ตู้ธนาคารบุญสักอนิจจา คืออาตมาพาเฮ็ดนั่น แล้วแต่ศรัทธา ก็หมายว่าฝากไปให้อีแม่อีพ่อไปเอื้อยอ้ายเจ้าผู้เขียนชื่อ เจ้าสิให้เพิ่นจักบาทแล้วแต่สิทธิเสรีของเจ้า ให้น้อยให้หลาย ให้พระ เฮาเหลียวเห็นแต่ว่านามธรรมอนิจจา เปลี่ยนเป็นนามธรรม ก็คือฝากไปให้พ่อแม่ พี่น้องเฮา ญาติทั้งหลายที่เฮาบ่ทันเห็นก็มี ตั้งแต่เฮาบ่ทันเกิด ปู่ย่า พ่อโตแม่โตเฮาพุ้นก็มี นั่นพระนี่จึงสำคัญ เมื่อสำคัญแล้วเฮาควรอนุเคราะห์เลี้ยงครูบาไว้ ถ้าใช้ยามจำเป็น เพิ่นสิดีชั่วแล้วแต่เพิ่น จิตใจเพิ่น อย่างน้อยๆ เพิ่นเป็นพระ คำว่าพระนี่ ถ้ายังบ่ทันขาดจากความเป็นพระนั้นมีแค่สี่อย่าง เพิ่นเอิ้นว่าอาบัติปาราชิก หนึ่ง ฆ่ามนุษย์ให้ตาย สอง เสพเมถุนสังวาสกับมาตุคามแม่ญิง สาม ลักสิ่งของของเขางัวควาย สี่ อวดอุตริมนุสธรรมอันสูง ถ้าเว้าสิ่งอย่างนี่บ่มีในตัว ขาดจากเป็นพระ ถ้าสี่อย่างนี่ยังมีในตัว แม้นเพิ่นจะไปเล่นบั้งไฟไก่ตี เฮ็ดเล่นแล่นบ่าวก็ตาม เฮ็ดหยังบางครั้งผิดไปแน่ ก็ถือว่าเป็นพระ เพราะว่าเพิ่นบ่ได้ไปลักของไผ เพิ่นบ่ได้ไปฆ่ามนุษย์ให้ตาย ฆ่าคนให้ตาย เพิ่นบ่ได้ไปนอนนำแม่ออก แค่นอนนำแม่ออกก็เบิดความเป็นพระ พวกหมู่เฮามีลูกมีผัวอยู่นั่น มันก็เลยบ่ลื่นพระไปได้ สิเก่งปานใดก็ตาม คุยปานใดก็ซ่าง มันก็บ่ลื่นพระ บ่ลื่นเณรน้อย หัวจั่วน้อยๆ ขี้กาก อย่างน้อยๆ เพิ่นก็บริสุทธิ์ เพิ่นบ่มีลูกมีเมีย เพราะลางคนบ่แม่นว่าบ่มีผู้เอา มีอยู่ผู้สิเอา แต่เพิ่นบ่เอา เพิ่นพอใจสิอยู่ในทางธรรมเพื่ออนุเคราะห์พวกเฮา พระสงฆ์เจ้า เฮาทั้งหลายบัดควรอนุเคราะห์เพิ่นตอบแทน เพิ่นก็จั่งอนุเคราะห์เฮาได้ ถ้าเฮามองในแง่รูปธรรม มองเห็นทุกสิ่งอย่าง วัดวาอาราม วัดนั่น อาจารย์นั่น ครูบาผู้นั่น วัดผู้นี้ ศาลาผู้นั่นผู้นี้ เฮ็ดใหญ่เฮ็ดน้อย โรงครัวกุฏิ นี่ลางเทื่อคนเฮาบ่เข้าใจ กุฏิก็ตาม ศาลาวิหาร ห้องน้ำห้องส้วมก็ตาม ทั้งหลายเหล่านั้นก็เฮ็ดให้เฮา ให้เฮาจั่งใด พวกเฮามาวัด ลางคนบ่เคยได้ยินว่าเพิ่นเฮ็ดศาลา เฮ้ย เฮ็ดหยังใหญ่แท้ ผลสุดท้ายก็ได้มานั่ง ได้ยินว่าเฮ็ดห้องน้ำ เบะปากใส่ ผลสุดท้ายก็แม่นเจ้าของได้มาเข้าคือเก่า เฮาบ่เข้า ลูกหลานพี่น้องเฮาก็ได้มาเข้า สักมื้อหนึ่งละ มันหังสิได้มา มันจั่งว่าควรอนุเคราะห์ ควรทำไว้ สืบฮอยตา วาฮอยโป ให้ลูกให้หลานเฮาเป็นตัวอย่าง ลูกหลานมา อีแม่ใหญ่พาเฮ็ดพาทำ ฮอยมือฮอยตีนแม่ใหญ่ เฮาเฮ็ดหยังแหน่ ในศาสนาเฮือนซาน เฮ็ดบักใหญ่หลังโต ไฮ่นาตากล้า แล้วในศาสนานี่ ส่วนกลางเฮาเฮ็ดหยังแหน่ ห้องน้ำเฮาเคยได้เฮ็ดหรือยัง ห้องน้ำบ่แม่นเฮ็ดให้พระผู้เดียวเด้ เฮ็ดให้สังฆมณฑล ครูบาหลายๆ ทิศ เจ้าฟ้าเจ้าคุณก็ปวดท้องแล่นเข้าห้องน้ำคือกัน แล้วก็คนธรรมดา ขี่รถทัวร์แต่งตัวงามปานใด แล่นจอดรถแล่นเข้าห้องน้ำ อันดับแรก ห้องน้ำอยู่ไสนอ หน้าบูดหน้าเบี้ยวอยู่ คันบ่จอด ขี่รถงามปานใด ว่าแม่นสิบ่ถ่ายบ่ระบาย สรุปแล้วคือกันหมด เป็นเรื่องสำคัญ ที่อยู่ที่พักอาศัย ยามฝนฟ้าตกลงมา แดดออก ได้นั่งร่วมทำกิจกรรม ได้นำทำคุณงามความดี เพราะทั้งหลายเฮ็ด คือศาลาก็ตาม เฮ็ดไว้ให้เจ้าของนั่ง เฮ็ดไว้ให้ลูกหลานได้มานั่ง ลูกหลานเฮาต่อไปคือจั่งซี้แหล้ว บ่แน่นอน อาจจะแม่นลูกเจ้าหรือหลานเจ้าสักคนมาบวชเป็นสามเณร หรือบ่แน่นอน พวกเหล่านี้อาจจะเป็นพระภิกษุในอนาคต เผลอๆ อาจจะเป็นผู้มาอยู่นี่ในอนาคต มันสิแน่นอนหรือ ก็บ่แน่นอนต่อไป เมื่อเฮาตายไปแล้วบ่มีที่ ผู้ใดเคยมามันก็สิก้อยๆ มานี่ ผู้ใดเคยเข้าวัด เคยมาเฮ็ดศาลานำ ส่วนมากก็คือจั่งเห็นก้อยๆ มานี่ ผู้บ่เคยมาก็บ่กล้ามา อาย มาก็บ่กล้าขึ้น อายเพิ่น อายเพิ่น อายความเว้าเจ้าของ เจ้าของบ่ได้เฮ็ดนำเพิ่น คิดอยากอาย ไปฮอดหั่นน้ำตาย้อยยามย่าง ผู้ใดล่ะสิเห็นนำ ลูกเต้าเหล่ากอ มื้อนี้มื้อบุญบ้านเฮาว่าซั่น ฆ่างัวฆ่าควาย เอาเนื้อมา เหล้าเบียร์ เปิดเพลงฟ้อนใส่ย้อนใส่ปีบโฮ อีแม่อยู่ทางพี้ไห้ยืนย้อย อีพ่อใหญ่อยู่ทางพี้ยืนไห้ เมือหาลูกหาหลานกะไปใกล้เขาบ่ได้ เขาสิเต้นเหยียบตื่ม เปิดเทป เปิดเต้น สักกะโยงโคงสักกะบัง เพราะหยังนั่น เพราะเฮา หนึ่ง บ่ได้เฮ็ดไว้ สอง เฮาบ่ได้พาลูกหลานเฮ็ด จั่งว่าการสิมีผู้เสียสละเจ้าของมาบวช การบวชมันเป็นการเสียสละ เงินคำกำแก้วก็บ่มี เพิ่นเว้าลางคน ห่วย ใช้เป็นอยู่บ่เงิน เอาไปหยังพระเงิน เอาไปหยังเณรเงิน คันคนตายปั๊บ โอ้ ได้ซองแล้วน้อ หมานติล่ะ 100 บาท ไปถามเบิ่งว่าเงิน 100 บาทเฮ็ดหยังได้แหน่แม่ใหญ่ ตั้งแต่ปูนก็ 110 บาท กับ 120 บาท สอบหนึ่งก็บ่ทันได้ บ่แม่นอยากได้หลาย เว้าให้ฟัง ยาสูบ ผู้สูบยา 50 บาท บัตรเติมเงินอีก ถามเบิ่งว่าพระใช้หยังบาด ก็ใช้คือกันล่ะกับเฮา เผลอๆ ใช้หลายกว่าเฮา มีธุระไปบ้านอื่น เพิ่นไปหยังล่ะครูบา บ่อยู่วัด ไปหยังล่ะครูบา คือบ่อยู่วัด ขี่ไปรถไป คงไปหาเล่น ในความรู้สึกเฮา พระเพิ่นบ่มีนาสิมาเฝ้า ลางเทื่อแม่ออกบ้านพู้น คือกันกับเฮานี่ละ ลางเทื่อเฮาศรัทธาครูบาอาจารย์ อาจารย์วัดบ้านคำสะอาด ลูกหลานเฮาไปอยู่พุ้น สมมุติเฮาศรัทธา มื้อใดมื้อหนึ่งมีบุญก็นิมนต์อาจารย์บ้านคำสะอาดมางานศพ เพิ่นก็มา ครูบาอาจารย์อยู่ในวัดเฮาคือกัน แม่ออกบางคน โอ้ย เคยเห็นกัน นิมนต์อาจารย์เพิ่นมาร่วมแหน่ อีพ่อเฮาครั้งสุดท้าย อีแม่เฮาครั้งสุดท้าย มันก็เลยได้ไปอนุเคราะห์ หวังอนุเคราะห์ก็เลยไป สิโตนเพิ่น ที่เพิ่งสุดท้าย อย่างขี้ร้าย เฮ็ดบุญนำเทื่อสุดท้าย ก็ได้ไป ไปแล้วเฮ็ดจั่งใดบาด สมัยคุมื้อบ่ได้ย่าง บ่ได้มีผู้ปวารณาว่า มาใส่รถเด้อข้าน้อย น้ำมันข้าน้อย อาจารย์มาเติมเอาโลด เทื่อละเต็มถังสิไปใส เขาก็บ่ปวารณาจักเทื่อ เติมยามใดก็ท่อกันกับโยมไปเติม ถามว่าไปเมืองอุบลมันสิเบิดจักบาท ไปสองเทื่อมันก็หลายขึ้น ส่ำเฮาไปอำเภอ บางทีรายจ่ายจำเป็น แต่ว่าผู้บางคนเพิ่นว่า พระเณรสิใช้ เอาเงินไปสิใช้หยังล่ะพระเณร เพิ่นเข้าใจแต่ว่าแม่ออกเอาข้าวมาให้กินอยู่สิใช้หยัง มันบ่แม่นกินแต่ข้าว ถ้าไปถามผู้บางคนว่า เอาเงิน เอาไปหยังเงินใช้เป็นอยู่บ่ เจ้าเคยซื้อผ้ามาให้พระใส่บ่ ผ้านี่ ถามเบิ่งราคาผ้าหลวงปู่นี่ ผืนละพัน มันบ่คือผ้าเฮาเด้ เสื้อเฮา 30 บาท ผ้านี่ตัวละพัน ผ้าคลุมนั่น ผ้าห่มอยู่เดี๋ยวนี้ตัวละพัน ผ้าสบงตัวละ 400 มันเป็นจั่งซั้นได๋ เขาขายให้พระ เขาบ่ขายถูกปานใดเด้ บาตรที่อุ้มอยู่นั่น หน่วยละ 1,200 ดีแน่แต่ว่ามันบ่ได้เปลี่ยนง่าย ผ้านี่ปีหนึ่งเปลี่ยนเทื่อหนึ่ง คิดเบิ่งบาดนี้ ผ้าสองผืนก็ 2,000 ผ้าสบง 400 ผ้าประคต 250 300 ผ้าเบี่ยงตัวละ 150 ถึง 200 ย่าม 150 200 300 แล้วแต่ตัวดีตัวมียี่ห้อ เกิบใส่อีก ใส่เกิบมีแต่ดาวเทียมก็ 40 บาท 30 บาท เคยซื้อไปถวายครูบาบ่ สมมุติผู้เว้าว่า พระเณรใช้เป็นอยู่บ่เงิน ว่าซั่นนะ คิดแต่ว่าพระเณรก็สิเอาข้าวมาให้เพิ่นกิน ก็ให้อยู่ซื่อๆ แต่เฮาก็ยังอยู่ซื่อๆ บ่เป็น เฒ่ามาก็ยังสิทักสิเที่ยวนำไฮ่นำนา พระสงฆ์องค์เจ้าพระเณรอยู่วัดวาศาสนา เพิ่นก็มีความคิดอยากเฮ็ดให้วัดวาบ้านเฮาเจริญ ถ้าได้หลวงปู่ครูบาอาจารย์มาอยู่บ่พาเฮ็ดพาสร้าง พัดว่ากินข้าวสุกปลาตาย บ่พาเฮ็ดพาสร้าง บ่มีหัวคิดหัวหาอีหยัง คันได้ครูบาอาจารย์พาเฮ็ดพาสร้าง พัดว่าเฮ็ดดูโพด รบกวนญาติ รบกวนโยม จักเฮ็ดอีหยังกะดอกะเดือ เฮ็ดไปหยังใหญ่กะดอกะเดือ กุฏิหลังบักใหญ่เฮ็ดอีหยังกะดอกะเดือเอาแท้ บ่แม่นเฮ็ดเพื่อเจ้าของ เฮ็ดเพื่อหมู่ ถ้าสิไปเปรียบเทียบกับเฮือนเฮามันก็แม่น เฮือนเฮา เฮาเฮ็ดเฉพาะ วัดวามันเฮ็ดให้ส่วนรวม บ่ได้เฮ็ดเฉพาะบุคคล ทุกคนมาอยู่ได้ สงฆ์ในทิศทั้งสี่ใช้ได้ มันเป็นจั่งซั้น นั่นคือความสำคัญ นั่นคือความจำเป็น เพราะเฮาทั้งหลายเข้าวัดต้องเข้าใจ ต้องคิด คิดให้เป็น พิจารณาให้ดี คู่มื้อนี้ค่าน้ำค่าไฟอยู่ในเมืองในนาปานใด ก็ต้องใช้ไฟ ค่าน้ำ ค่าไฟ คือวัดเฮานี่ค่าไฟ เดือนที่ผ่านมา รวมๆ เข้าไปก็ส่ำ 800 798 บาท 94 บาท เกือบ 800 นั่นคือรายจ่ายตายโต ทุกเดือนเขามาถามมาโลด ค่าไฟ สมมุติ ตั้งแต่เฮาอยู่บ้านมีลูกมีเต้าก็ใช้ส่วนหนึ่ง แต่ในวัดมันใช้หลาย พระหลายองค์ คนละกุฏิ เป็นหยังคือบ่อยู่นำกัน ตั้งแต่ลูกกับเฮานี่ใหญ่เป็นบ่าวเป็นสาวแล้ว มันยังบ่นอน คือบ่ให้มันนอนมุ้งเดียวกันกับพ่อกับแม่ มันนอนบ่ได้ ขนาดออกมาหม่องเดียวกัน มันยังตีกัน พระสงฆ์ก็นี่ลูกเจ้า หลานเจ้า ผู้สิเอาลูกเอาหลานมาบวชส่วนมาก คันผู้หัวดีๆ แน่แพงปานหยัง บ่อยากให้บวช คันผู้พอถิ่มจักหน่อย จั่งคิดว่า อยากให้อาจารย์แล้วข้าน้อยสอน ว่าซั่น เดี๋ยวเบิ่งตามื่นบ่เต็มหน่วย มันพอถิ่มย่างจนเซพอแฮง สิเอามาให้ครูบาสอน ตั้งแต่พ่อกับแม่เลี้ยงมันมายังสอนบ่ได้ มาให้พระสงฆ์เขาเจ้าสอน ครูบาอาจารย์ เพิ่นเป็นไผล่ะจั่งสิสอนลูกเฮาได้กะดอ จั่งว่าก็เลยต้องมีกุฏิหลายอัน ส่ำกับว่าควายเถิกใหญ่มาอยู่คอก ขังไว้คอกเดียวกัน มันฮ้านกัน ก็เลยต้องแยกไว้คนละกุฏิละหม่อง มาพ้อกันชั่วคราว เที่ยสิอบรมจิตใจให้มันอ่อน ถ้าผู้บวชไปได้ 5 ปี 10 ปี 10 ปีมาหน้าใจก็อ่อน เป็นพระ ถ้าส่ำ 2-3 เดือน 4-5 เดือนนี่ยังเป็นลูกตาสีตาสา ยังยุกก้ามยุกไหล่อยู่ คิดขึ้นมากูนี่ละผู้หนึ่งอยู่ เป็นจั่งซั้นได๋ ยังเป็นลูกเฮาอยู่ กูนี่ละ มันบ่ทันได้เป็นพระ เลย 10 ปีเป็น เพิ่นเอิ้นว่าเถระ คนนั้นจั่งสิใจอ่อนลง เห็นประโยชน์วัดวาศาสนาบ้านเมือง ลางเทื่อลูกเต้าหลานเธออยู่กับบ้านนั่นบวชแล้ว แฮ่งบ่อยากอยู่บ้านเจ้าของ แฮ่งบ่คิดเห็นคุณค่าของการที่ได้อยู่บ้านเจ้าของ วัดวาศาสนา พ่อแม่พี่น้อง ที่เพิ่งสุดท้าย สิได้อาศัยเฮาตั๊ว ยังบ่คิด บางคน มันยาก มันยากผู้สิคิดสิเข้าใจ เพราะฉะนั้นจึงได้เฮ็ดเสนาสนะแยกออก คนบางคน ห้องน้ำห้องในจะต้องมีแยกเป็นส่วน เป็นหยัง อยู่นำพ่อนำแม่ ลางคนซักเสื้อผ้าบ่เป็น เอาแช่ไว้ ลางคนเข้าห้องน้ำ ความสะอาดบ่มี เข้าห้องน้ำก็ให้หมู่ลำบาก ผู้ไปเข้าทีหลัง พออยู่นำพ่อนำแม่บ่ได้สน จำเป็นก็ต้องได้เฮ็ดห้องน้ำแยกออกไป ย้านมันผิดกัน เพราะว่ามีแต่ผู้ฮุดๆ มาอยู่นำกัน คันแม่นควายก็เค้าขาดแล้วจั่งปล่อยมาใส่ ส่ำปล่อยขึ้นเทิงภูตัดเค้ามันออก ควายขาดแล้วจั่งเอามาไว้วัด คันผู้สิดีๆ ก็บ่อยู่นำพอ 5 มื้อ 10 มื้อดอก คุมผ้าบ่ทันเป็นซ้ำ สิก เพิ่นว่า บ่สิกแม่ก็มาเฝ้าเอา เมียก็มาเฝ้าเอา มันบ่แม่นเรื่องง่ายผู้สิอยู่ได้ แต่วัดวาศาสนา จะยืนอยู่ได้ก็เพราะอาศัยพวกเฮา ผู้มาวัดต้องเข้าใจ ต้องศึกษา ต้องศึกษา และต้องเข้าใจ ต้องเห็นความสำคัญของศาสนาวัดวา และต้องเป็นผู้มีใจกว้าง เปิดโอกาสให้หมู่พวก วัดวานี่เพิ่นให้อภัยทาน พระพุทธเจ้าให้อภัย คนดีชั่วร้ายก็ให้อภัย เพราะฉะนั้นอยู่ในวัดวาคืออาตมานี่ ลูกศิษย์ลูกหาสิเป็นจั่งใดกะ คันเขาว่าสิบวช บวชให้หมด อยู่ได้จักมื้อแล้วแต่เขา เพราะพระพุทธเจ้าเพิ่นเป็นผู้ให้อภัย ให้อภัยทานมันเลิศกว่าการให้ข้าวของเป็นทาน พระสงฆ์เจ้ามาอยู่ลางคนก็พอถิ่มมา เอา ตีหัวหมาด่าแม่เก๊ก ลักเล็กขโมยน้อยมา เอา ขี้เหล้าเมายา ขี้คุกกัญชามา เอา คันมีศรัทธาพ่อแม่ให้บวช คันเป็นคนดีได้ คันบ่เป็นคนดีบ่ได้ก็แล้วแต่ เพราะว่าสถานที่นี้คือเป็นสถานที่ให้อภัย เป็นสถานที่ที่บ่มนิสัย เปลี่ยนนิสัยใหม่ ถ้ามันบ่เปลี่ยน มันก็เรื่องของเขา บ่มีผู้ใดซ่อยเขาได้ ครูบาอาจารย์ซ่อยบ่ได้ พุทธเจ้าซ่อยบ่ได้ เพียงแต่ผู้บอก ผู้เว้าสู่ฟัง เฮาทั้งหลายก็เพียงแต่ผู้สนับสนุนดูแล ส่งเสริม ภิกษุพระสงฆ์เจ้าเหล่านั้น จึงควรจะต้องศึกษาและเข้าใจ มองเห็นคุณเห็นโทษ ประโยชน์ของวัดวา ประโยชน์ของพระสงฆ์เจ้าที่จะมีต่อเฮา อย่าสิมองตั้งแต่เห็นตั้งแต่ประโยชน์เฮา ไปจักหังฉันสองเทื่อก็อยากให้เพิ่นมีบุญมีคุณ ได้อาหารไปให้เพิ่นก็อยากให้เพิ่นมีบุญมีคุณ หากอาจารย์องค์นี้อย่างเดียวถือไป คันบ่มีอาจารย์องค์นี้ก็บ่อยากให้กิน ถ้ามีอาจารย์องค์นั้นไปแล้วก็จั่งอยากให้กิน ฮักผู้เดียว ก็เลยทำให้บุญก็น้อยลงอีก ลางเทื่อเอาไปแล้วเพิ่นบ่กินให้ก็เครียดให้อีกตื่ม เฮาบ่เข้าใจในการทาน คันเว้าว่าเคยเข้าวัดได้บาด คนเคยเข้าวัดมันต้องใจกว้าง การว่าทาน ทานนี่คือให้สิ่งของหลุดจากมือไปแล้วโดยใจบริสุทธิ์ มันเกิดบุญทันที เพิ่นสิกินหรือบ่กินเรื่องของเพิ่น พระพุทธเจ้าเพิ่นให้ภิกษุปฏิสังขา โยนิโส ปิณฑปาตัง ปฏิเสวามิ นั่นให้พิจารณาก่อนฉัน อาหารใดกินแล้วมันเป็นพิษโรค อย่ากิน เพิ่นบอก อาหารตัวใดกินแล้วมันทำแสลงก็อย่ากิน ให้พิจารณาสิตักอาหารทุกชิ้น ดูสังขารและร่างกายเจ้าของ ถ้าสมมุติแม่ออกเอาอาหารหวานคาวมาให้ฉัน มีแต่หุบเอา หุบเอาใส่เต็มบาตร กินบ่เบิดก็ถิ่มของ ของตัวนี้มันแสลง กินลงไปแล้วผิดกระบูนคือแม่ออก มันก็เกิดโรค เกิดโพยภัย พระพุทธเจ้าเพิ่นก็ว่า บ่พิจารณา ฮ้ายหัวเติมอีก เพราะฉะนั้นจึงว่าหลายคนหลายหลากใจ ถ้าเฮาสิทำบุญจงน้อมใจไปถวายให้แก่สงฆ์ อย่าสิมุ่งตรงไปแก่บุคคลใดคนหนึ่ง อาจารย์หรือปู่หรือเณรผู้ใดผู้หนึ่ง เฮาจั่งสิได้อานิสงส์ เมื่อเพิ่นรับของทานเฮาแล้ว เฮาก็เกิดเป็นบุญ เฮาสิบ่ได้เคลือบแคลงในใจเฮา เพิ่นสิฉันหรือบ่ฉัน แต่สิ่งที่เพิ่นรับ ถือว่าเพิ่นได้รับของเฮาแล้ว ถ้าเฮาเข้าใจเข้ามาจั่งซี้ เฮาก็จะบ่มีปัญหา จะบ่น้อยใจ บ่เศร้าใจ ในครั้งพุทธกาล แม่น้าของพระพุทธเจ้าเรียกว่านางมหาปชาบดีโคตมี ต่ำผ้าคลุมเอง เก็บฝ้ายมาเข็นเอง ต่ำเอง เย็บเองเป็นผ้าคลุมไปถวายพระพุทธเจ้า แต่พระพุทธองค์บ่รับ พระพุทธองค์ก็สูดสุกไปหาพระโมคคัลลา สารีบุตร พระอานนท์ ไปหาภิกษุรูปสุดท้าย 500 รูป นางมหาปชาบดีไห้ เสียใจเพราะเจ้าของเฮ็ดเอง หวังอย่างยิ่งเพื่อจะถวายให้พุทธองค์ซึ่งเป็นลูกที่เลี้ยงมากับมือ แต่เพิ่นบ่รับ ด้วยความรู้สึก พระพุทธเจ้าบ่ปาก พระอานนท์ก็เลยเห็นนางมหาปชาบดีไห้สิโตน ก็เลยถามว่า เป็นหยัง ก็เลยเว้าให้ฟังว่า ผ้านี่แม่ต่ำด้วยมือ หวังอยากให้ลูกชายใส่คือพระพุทธเจ้า แต่พระองค์บ่ยอมรับ สูดไปให้ผู้อื่น เสียใจ พระอานนท์ก็เลยมาถามพระพุทธเจ้าว่า ข้าแต่พระผู้เจริญ พระนางประชาบดี ต่ำเองเฮ็ดเองหมดผ้านี่ อยากให้พุทธองค์ใส่ เป็นหยังพุทธองค์จั่งบ่อนุเคราะห์พระนางแน่ สิโตนนางให้ พระเจ้าก็เลยไปเอิ้นนางมา เลยเว้าว่า ดูก่อนประชาบดีโคตมี ตถาคตรับผู้เดียว อานิสงส์ที่การเธอทำด้วยความลำบาก โดยการปั่น โดยการต่ำทอ โดยการเย็บ ถ้าตถาคตรับผู้เดียวมันบ่คุ้มกับเธอเหนื่อย อานิสงส์บ่มาก เพราะฉะนั้นตถาคตจึงรับให้สงฆ์ทั้งหลายได้เป็นผู้รับ รับนำกันหมดทุกองค์ ผลสุดท้ายก็พระรูปสุดท้าย นั่นเป็นผู้มีบุญ บาดนี้ นางมหาประชาบดี ยังเคลือบแคลงสงสัย พระพุทธเจ้าเลยว่า จงอย่าไปว่าพระบวชใหม่รูปสุดท้ายมอม นั่นเป็นผู้ที่มีคุณน้อย พระสงฆ์นี่มีคุณมากอันนั้น ก็เลยบอกพระอานนท์เอาบาตรมา เอาบาตรมาแล้ว พุทธองค์ก็จึงอธิษฐานบาตรของพระองค์ลอยขึ้นไปในอากาศ หายไปในขี้ฝ้า เพื่อจะแสดงอานุภาพของพระสงฆ์ ของคนมีบุญ บาดนี้พระโมคคัลลาก็เลยกราบยกมือ ภันเต ข้าพระพุทธเจ้าขอโอกาส สิไปตามนำเอาบาตรพระพุทธองค์มา พระพุทธองค์ก็อนุญาต พระโมคคัลลาก็เหาะขึ้นไปเทิงอากาศนำหาบาตร ก็บ่สามารถเห็น ภิกษุหลายรูปที่เป็นพระอรหันต์ และก็เป็นผู้มีฤทธิ์ สามารถไปในอากาศ หาบ่เห็น พระสารีบุตรพระทั้งหลายเหล่านั้น บ่สามารถสินำบาตรพุทธเจ้ามาได้ ภิกษุผู้น้อยกว่าหมู่ที่นั่งสุดท้าย เมื่อพระเถระทั้งหลาย ออกปากรับหาเบิดแล้วบ่ได้ มาฮอดถึงคิวเจ้าของก็เลย เฮาบ่มีฤทธิ์เดช เฮาสิบ่มีบุญแน่บ่ ก็เลยขอโอกาสพระพุทธเจ้า ข้าน้อยขอนำมาบาตรคืน พระพุทธเจ้าจึงอนุญาต เพิ่นเหาะเหินเดินอากาศบ่ได้เพราะบวชใหม่ คนทั้งหลายมองข้ามซ้ำ แต่เพิ่นเป็นคนมีบุญ ได้ประนมมืออธิษฐานว่า โดยบุญบารมีที่ข้าพเจ้าสะสมสร้างมาแต่ภพก่อนๆ ไหนได้มา ถ้าข้าพเจ้าเป็นผู้มีบุญบารมีพอจะทำประโยชน์เพื่อศาสนาต่อไป ขอบาตรพระพุทธองค์จงลอยลงมาสู่ กลับคืนมาสู่มือของข้าพเจ้า โดยแรงอธิษฐานโดยจิตอันบริสุทธิ์งดงาม บาตรพระพุทธเจ้าบ่ต้องไปนำ บ่ต้องเหาะนำ ก็คืนกลับมาหา แต่เพิ่นก็นำบาตรไปถวายพุทธเจ้า พระพุทธเจ้าก็เลยบอกพระนางแม่นมเพิ่นว่า ดูก่อนประชาบดี เธอจงอย่ามองข้ามพระสงฆ์ลูกเฮาในศาสนาผู้ยังน้อย เหมือนกับไฟ ไม้ขีดน้อยๆ แต่ก็สามารถทำให้เกิดความอบอุ่นแสงสว่าง ทำลายให้เผาผลาญไหม้ได้ ภิกษุรูปนี้เป็นผู้มีบุญ อนาคตข้างหน้า เธอจะเป็นหน่อเนื้อพุทธังกูร เธอจะเป็นพุทธเจ้าในอนาคต อีกหลายๆ กัป เมื่อจั่งซั้นมหาประชาบดีผู้แม่ก็จึงเกิดความปีติซาบซึ้งในการที่เจ้าของได้เฮ็ดผ้ามาถวาย จึงเข้าใจว่า ที่พระองค์บ่ได้รับครองผ้าให้นั้น เพื่ออยากให้แม่ของเพิ่นได้อานิสงส์หลาย จึงบ่ได้ครองด้วยตนเอง ให้สงฆ์ทั้งหลายเป็นผู้รับ ญาติโยมทั้งหลาย การทำบุญทุกอย่าง ขอให้เฮาตั้งใจเป็นสังฆทานส่วนรวม เฮาสิมีอานิสงส์มาก จงอย่ามุ่งไปสู่บุคคลใดคนหนึ่ง เฮาสิมีอานิสงส์น้อย แม้นจะฮักอาจารย์ แม้นจะฮักปู่ แม้นจะฮักมอมก็ตาม เฮาก็ควรตั้งใจให้เป็นสงฆ์สี่รูปขึ้นไป ทานนั้นสิเกิดอานิสงส์มากมายก่ายกอง เมื่อบุคคลใดเฮ็ดได้ ถ้าบุคคลใดเฮ็ดบ่ได้ ทานนี้ ทาน 100 เทื่อสู้ผู้เขามีใจบริสุทธิ์ ทานเป็นสงฆ์เทื่อหนึ่งบ่ได้ เหมือนกับแม่ออกบางคนมาแต่บ้านอื่น ซื้ออาหารปูปลาน้ำของกินมา เขามาถวายครูบาอาจารย์วัดบ้านคุ้ม สมมุติ เขาบ่ได้ว่ามาถวายอาจารย์ผู้เดียวเด้อ เขามาถิ่มปั๊บไว้บ่ขึ้นฮอดศาลา ให้แม่ออกบ้านคุ้มเฮ็ดถวายอาจารย์ให้แหน่เด้อ เขามีอานิสงส์มาก เขาบ่ได้เจาะจงใส่ไผ มุ่งไปสู่ว่าพระทุกรูปนี่คือสิได้ฉันของเฮา บ่ฉันก็คือว่าเฮาได้ถวายพระ พระอาจารย์อยู่ในบ้านคุ้มจักองค์ สี่ห้ารูป เณร 50-60 องค์แล้ว เก้ารูป 10 รูปแล้ว เขาคิดขึ้นมาเขาก็ได้บุญ ถ้าเฮาขึ้นมาเทิงศาลา ลางเทื่อถือของมา ถ้ามุ่งตรงใส่ผู้นั้น คันเห็นเพิ่นบ่บายใจเฮาเสีย เลยสู้เขาผู้มาทีเดียว เอามาถิ่มไว้หนีจากบ่ได้ซ้ำลางเทื่อ อันใดต่างกัน ต่างกันโดยสิ้นเชิง เพราะฉะนั้นเฮาเข้าวัดต้องฝึกใจเจ้าของให้เป็นคนใจกว้าง ฮู้จักการให้ทาน มองเห็นประโยชน์ของวัดวาศาสนาพระสงฆ์เจ้า เป็นสิ่งที่ควรเว้าสู่ฟัง จึงได้ปรารภ ขอให้พี่น้องทั้งหลายญาติโยม จงใคร่ควรพิจารณา น้อมนำไปคิดพิจารณา นำไปสู่การปฏิบัติให้ถูกตามครรลองคองธรรมในพระธรรมวินัยของพระอริยเจ้า เหล่าพระอรหันต์ เฮาทั้งหลายจึงจะมีอานิสงส์มากมายก่ายกอง บุญกุศลทั้งหลาย ที่เฮากระทำนั้นจึงจะส่งถึงบิดามารดาปู่ย่าตายาย ตลอดถึงสรรพสัตว์และก็สรรพวิญญาณทั้งหลาย ขอบุญกุศลที่กระทำมาดีแล้ว โดยการให้ทานรักษาศีลภาวนา จงเป็นพลวปัจจัยอุปนิสัยตามส่ง ขอเฮาทั้งหลายจงมีความสุข ความเจริญในศีลในธรรม ญาติทั้งหลายผู้ล่วงลับไปแล้ว สรรพวิญญาณทั้งหลาย จงอนุโมทนาบุญที่เฮาได้ทำแล้ว จงเอาตนพ้นจากทุกข์โดยทั่วกัน ทุกท่านทุกตนทุกคนเทอญ